그저 바라보는 일. 햇살에 반짝이는 나무를 올려다보다 거미줄이 눈에 들어왔다. 여러 색깔이 동시에 느껴져 묘했다. 자주색과 푸른색은 상반되는 색인데 그 두어 가지가 한 번에 보였으니 하긴 이런 빛까지 색깔로 정의할 수 있을까? 여전히 아름다운 것들을 표현할 길이 없다. 게다가 그것들은 계속 움직이다가 기어이 사라지는 법이라 내가 적당한 표현을 찾을 때까지 기다려주지 않는다. 마음이 급해 허둥지둥 단어를 짓다가 그냥 가만히 바라보았다. 아름다운 것은 온 감각을 깨우며 나를 감싼다. 빛은 내 흰 원피스에 얼룩을 남기고 바람은 머리를 헝클어뜨리고 치마 속을 헤집기도 한다. 하지만 어느 것 하나 머물지 않으니 내 것이라 부를 수 있는 것은 없다. 저 높은 곳에서 오색 실처럼 빛나는 거미줄이 손에 들어오는 순간 그저 끈적끈적한 그물이 되는 것처럼 이 순간 이것들을 잠시 향유하는 것만으로도 만족하는 마음을 배워야 한다. 그냥 흘러가는 거야. 베트남 여행에서 베트남의 전통 모자인 농을 쓰고 다녔다. 쨍한 햇빛을 가려주면서도 현지 분위기를 한껏 낼 수 있어서 사진을 남기기에도 좋았다. 그 다음 날에도 농을 쓰고 바다로 갔는데 그리 세지도 않는 바닷바람에 농이 휙 날아가 손이 안 닿는 바다 위로 떨어져 버렸다. 어차피 2,000원 돈도 안 날 만큼 저렴한 데다 돌아가는 비행기에서 불편할 테니 마지막 날에 버리고 갈까도 생각했었다. 하지만 그렇다 하더라도 내 의지와 상관없이 벌어지는 것은 아쉬웠다. 방금까지 내 것이었던 것이 한순간에 나를 떠난 거니까. 그렇다고 바다에 뛰어들어 건져올 수도 없으니 어쩔 수 없는 일이었다. 그래, 어쩔 수 없는 일. 아쉬움을 뒤로한 채 하루를 보내고 숙소로 돌아와 그날의 사진을 구경했다. 최근 시간부터 저녁, 낮, 아침 거꾸로 된 순서로 사진을 넘기다가 오늘 아침 바닷가에서 농을 쓴 내 사진을 보고 멈칫했다. 이 사진을 찍을 땐 알지 못했다. 농이 바다로 날아갈 줄은, 농을 쓰고 찍은 마지막 사진이 되어버릴 줄은. 아무리 소소한 물건이라고 해도 마지막이 붙으면 못내 아쉽다. 나는 테라스로 나가 바다를 바라보았다. 잔잔한 바다 위에 바가지 같은 것이 떠다니는 것이 보였다. 아침에 날아간 내 농이 분명했다. 반나절이 넘었는데도 떨어진 그 자리에서 맴돌고 있던 것이다. 눈앞에 보이니 아쉬움이 더했다. 흘러가지도 않고 그렇다고 머물러 있는 것도 아닌 것들이 떠올랐다. 잡지도 못하는데 미련만 남게 하는 것, 사람 혹은 어떤 시간, 기회 같은 것들. 그날 밤 우리는 잃어버린 인연에 대해 이야기했다. 하지만 그건 어쩔 수 없는 일이라고 서로를 위로했다. 내 곁에 맴돌지 않는 것을 누구의 탓으로 돌릴 수 없을 뿐더러 억지로 잡아둘 수도 없고 그건 그냥 흐르는 일과 같은 것이라고. 농의 끈을 세게 묶지 않은 내 탓도 바닷바람의 탓도 아니라 그냥 거기까지가 마지막인 것처럼. 나라는 세계로 흘러들어오는 것도 있고 흘러가 버리는 것도 있다. 무엇을 얻고 잃는 것이 지극히 자연스러운 순환일 것이다. 나 역시 누군가의 세계로 흘러갔다 나오길 반복하며 허무함을 남겼을 것이다. 그렇게 이야기했지만 마음 어딘가 쓸쓸하다. 오랫동안 혼란스러웠던 마음이 안쓰럽다. 흘러가는 걸 지켜보는 것 외엔 달리 방도가 없을까? 결국 어쩔 수 없음을 인정하는 것이 어른인 걸까? 다음날 아침 일어나자마자 바다를 바라보았다.
농은 없었다. 밤새 흘러가 버린 것이다. 나의 세계에서. 마음 범람. 강물이 범람하면 마을이 피해를 입듯 마음이 범람하면 피해를 입힌다. 상대에게도 내 자신에게도. 자전거를 타고 달려나가면서 모든 그림자가 뒤를 향해 눕는 그때 꽃가루가 눈에 들어갔는지 눈물이 차올랐다. 시야가 조금 흐릿해졌지만 앞을 보는 데는 문제없었다. 눈을 뜰 수 있고 페달을 밟을 수 있어 흐르는 눈물을 뒤로 보낼 수 있었다. 돌아보지 않고 달아날 수 있었다. 그렇게 지나가면 되는 것이다. 비워내는 연습. 날이 더운 오늘 가만히 집을 둘러보니 너무 많은 것들이 눈에 들어온다. 테이블 위에 아무렇게나 쌓인 책과 노트, 필기구들은 마음을 바쁘게 만들고 틈 없이 채워진 옷장은 맛집 앞에 늘어선 줄처럼 숨이 턱 막힌다. 전시품이 되어버린 커피잔들과 언제부터 있었는지도 모를 티백들, 화장대 위 사용하지 않는 화장품들은 비석마냥 서 있다. 신발장의 신발들은 칸칸이 폐역이 되어 운행을 멈춘 기차처럼 쓸모없이 놓여 있다. 서랍을 열면 쓸 순서를 기다리는 생필품들이 줄을 서서 나를 재촉한다. 냉장고는 말하고 싶지도 않다. 평소엔 물건을 많이 사거나 쟁여놓는 스타일이 아닌데도 둘러보면 뭐가 이렇게 많은지. 너무 많은 건 물건뿐이 아니다. 너무 많은 말들, 너무 많은 의미, 너무 많은 그리움이나 너무 많은 화, 너무 많은 기억들. 아무렇게나 빽빽하게 채워진 서랍 안을 보는데 내 마음속을 보는 것 같다. 비워내는 일 없이 계속해서 채워진다. 이토록 많은 것들에 둘러싸여 있어도 우리는 마음이 공허하다. 창문을 활짝 열고 정리를 시작했다. 언젠가 쓸지도 몰라서, 버리자니 아까워서. 추억이 담겨서 따위의 이유는 과감하게 무시하기로 했다. 내게 필요한 것과 아닌 것, 내 것이 될 것과 함께 있었지만 결국 내 것이 아닌 것을 구분하며 비워내는 일만으로도 시간이 꽤 오래 걸렸다. 비우는 것이 훨씬 힘들 줄 알았더라면 섣불리 채우지 않았을 텐데 한꺼번에 다 하려다가 지쳐서 그만둘까봐 내일, 모레, 그 다음날, 그리고 그 다음날 꾸준히 비우기로 했다. 내 의지로 필요하지 않은 것들을 줄여가니 그제야 비로소 공간의 주인이 되는 것 같았다. 마음도 마찬가지겠지. 너무 많은 감정에 짓눌리고 쌓아두면 내 마음이 내 것이 아닌 게 되니까. 오늘 방 한 칸 비워낸 것처럼 오늘은 마음에 쌓인 고민 하나, 내일은 그리움 하나, 모레는 기억 하나, 그렇게 하나씩 비워가면 마음에 내 자리도 생기겠지. 도둑심보. 집으로 가는 버스에 올라타 가방 안에 들여다보니 맙소사 내 것이 아닌 책이 들어있었다. 낮에 약속 시간이 남아 잠시 들렀던 북카페에서 보던 책이었다. 시간을 때우는 동안 대강 훑어보려고 했는데 문장 하나하나 마음에 콕콕 박혀서 집중해서 읽게 되었고 급하게 자리를 정돈하다가 가방 안에 넣은 채로 나온 것이다. 어쩐지 돌아다니는 내내 가방이 무거웠다. CCTV에 찍혔을지도 모르고 입구에 있던 경보음이 울렸을 수도 있겠다고 생각하니까 마음이 움츠러들었다. 카페를 나올 때 허둥지둥 뛰어나왔는데 그 모습이 더 의심스러울지도 몰라. 당장에 책을 돌려주고 와야 마음이 편할 것 같았지만 밤 10시가 넘은 시간이라 내일 오전에 일찍 들르기로 했다. 아무리 내 마음에 쏙 들어도 그것은 내 것이 아니다. 가방 안에 넣은 것이 고의가 아닌 실수였다고 해도 돌려주지 않으면 그건 결국 훔친 셈, 도둑이 되는 것이다.
내 것이 아닌 무언가가 내 안에 들어온 줄 알면서도 붙잡고 있는 것들이 있다. 처음에는 실수였는데, 잠깐만 가지고 있으려고 했는데, 버려야 할 줄 알면서도 어떻게 버릴지 몰라 가지고 있는 것, 내내 거슬리는 찌꺼기 같은 감정들, 어떤 욕심 혹은 사람. 내가 가진 무언가가 자꾸만 마음속에서 부스럭부스럭 거슬린다면 그건 내 것이 아닌 이유에서 오는 불편함일 것이다. 놓아버려야 한다. 나를 불편하게 만드는 내 것이 아닌 것들은. 텅 비어서 꽉 차는 일. 조금의 여백도 불안해서 채우는 데만 급급하던 적이 있다. 이미 팔 정도 채워진 것들은 있고 작은 여백인 이에만 온 신경을 쏟았다. 빈 공간 없이 모두 채워져야만 완벽하다고 생각했다. 기어이 작은 여백까지 꾸역꾸역 채운 순간에 모든 것이 무너졌다. 무너져 내리는 것을 보면서 그제야 깨달았다. 그 여백은 비어있는 것이 아니라 채워진 것들이 호흡하는 틈이었다는 것을. 채워지지 않은 여백에만 신경 쓰다가는 모든 것을 잃을 수 있다는 것을. 시간이 흐르고 다시 작은 무언가가 채워졌다. 텅 빈 상태에서 이 정도 채워진 것이 기쁘고 감사했다. 팔의 여백은 생각도 못할 만큼 이로도 꽉 차는 기분이 들 만큼 소중했다. 텅 비어서 꽉 차는 일도 있다. 아름다운 것들은 모두 번져 있잖아요. 노을, 빛, 시와 수채화, 노래, 이를테면 마음 같은 것. 반짝여줘. 흐린 날의 바다에는 하늘과 바다, 그 사이를 어렴풋이 분간할 수 있는 수평선밖에 보이지 않았다. 마치 수평선 너머에 아무것도 없는 것처럼. 안개가 걷히고 빛이 들이우자 수평선 끝으로 커다란 산이 모습을 드러냈다. 한없이 펼쳐진 바다인 줄 알았는데 산에 둘러싸인 호수였다. 저리 크게 둘러싼 산들이 어떻게 한꺼번에 가려질 수 있었을까? 내 눈에 보이지 않는 곳에 존재하는 것들이 이렇게나 광활했다. 그렇게 생각하니 마음이 좀 놓인다. 가려진 곳에서도 숨쉬고 반짝이고 흐르고 있다는 것이. 그것은 내게서 사라진 것들이 없어져 버린 게 아니라 어딘가에 그대로 존재하고 있다고 말해주는 것 같았다. 그러면 앞으로도 잃어가는 것들이 다만 내 시야를 벗어난 것뿐이라고 생각해도 된다. 여전히 어딘가에서 반짝거림을 숨쉬고 있다고. 그런 생각만으로도 위안이 되었다. 계절에게 인사를, 가는 봄에게 작별 인사. 있잖아, 마음이 어수선할 때 너가 덜컥 나타나서 언제부터 있었는지도 알지 못했어. 어느 순간 눈물을 닦고 고개를 드니 사방이 너로 가득했어. 주위는 온통 꽃으로 화사하고 다정한 바람과 빛이 나를 어루만졌지. 덕분에 내 눈엔 눈물 대신 빛으로 채워지고 한 걸음씩 내게로 나아갈 수 있었어. 모든 계절 동안 기다렸던 너라서 너와 하고 싶은 것들이 막 떠올랐어. 창문을 활짝 연 테라스에서 책을 보거나 돗자리를 깔고 피크닉을 즐긴다든지 꽃길 옆을 자전거를 타고 달리는, 봄과 어울리는 가장 환한 미소를 보여주고 싶었지. 너는 벌써 떠나려나 봐. 조금씩 더워지는 공기가 너와의 시간이 얼마 남지 않았다는 걸 알려주고 있어. 남들은 또 돌아오는 게 계절이라고 하지만 나에겐 안 그래. 이제껏 똑같이 돌아오는 계절은 단 한 번도 없었어. 돌아오는 게 아니라 보내는 거야.
그래서 매해 이별이지. 이렇게 보내기 너무 아쉬운데 뭘 해야 할까 생각하면 마음만 급해. 금세 떠날 줄 알면서도 영원히 지속될 것처럼 지내고서 헤어짐이 눈앞에 닥쳐서야 꼭 이렇게 후회해. 여전히 무언가 보낼 때 구질구질 할 말이 많아. 아직 너와 있는데 보낼 생각하니 벌써 보고 싶어. 나는 너가 왜 이렇게 아까울까? 마중하고 있었어야 했는데 너무 늦게 알아차려서 허무하게 보내서 미안해. 잠시 동안 나를 어루만져줘서 고마워. 잘 가, 나의 봄아.